لا أسألكم عليه أجرا। উহুদর জমিন, বদরর জমিন, তায়েফর জমিনত অনে নবী ইসলামরে সাজাইবাল্লাই, আল্লাহর ওয়াহদানিয়তর প্রকাশ গরিবাল্লাই যেই মেহনত, যেই শ্রম, যেই খুনে পাক দিয়ুন, ইয়ানর হনো বিনিময়, হনো উজরত অনে ন চন। হ্যাঁ, إلا المودة في القربى, এক্কান বিনিময় অনে চন, في القربى بمعنى أي الرحم, অনে অনর আহলে বাইতর ভালোবাসাগান চন। বড় গরি হঅ, সুবহানাল্লাহ। নবীর আহলে বাইতর ভালোবাসা, নবীর আহলে বাইত হারা? কোরআন শরীফত আরেক্কান আয়াত, আল্লাহ হঅদ্দে, إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। নিশ্চয়, নিশ্চয়, ও নবীর পরিবারবর্গ, আল্লাহর মনশা, আল্লাহ চাইদ্দে, আল্লাহর এরাদা, তোঁয়ারা নবীর আহলে বাইতত্তুন যাবতীয় নিসিয়ান, গুনাহ, ভুল, ত্রুটি, খতা, যত রহমর দোষ আছে, বিয়াগ্গিনরে ধুই আর মুছি পুত পবিত্র গরিবাল্লাই। বড় গরি হঅ। আজি হানা আছে না? গরু না? এই ফোয়া যুনে ডর ডর গরি মাতে, উন আদব, মা বাপ ভালা দে, ফোয়া উন ভালা দে। কিয়া? যারার মা বাপ ভালা, ফোয়া উন নবীর মিলাদত আগে বইয়্যে, উন ভালা দে, উনরে হানা আগে দিবে, বড় বড় প্যাকেট দিবে। আল্লায় তারারে ডর ডর গরি হতা হইবার তৌফিক দঅক। দেইক্কো না? আওয়াজ বাইজ্জে দে, আরো বাড়িবো ইনশাআল্লাহ। আল্লায় ফোয়া উন ওয়া, উন এক উগ্গা সুন্নি অলর মশাল অইবো দে, এক উগ্গা ইমাম হোসেন অইবো। বড় গরি হঅ, সুবহানাল্লাহ। পেয়ারা হাজরিন, আঁর নবীর আহলে বাইত, এই আয়াতে কারিমা যিন আয়াতে ততহির হঅ, আয়াত ইয়েন অবতীর্ণ অনর ফরত্তুন আঁর নবীয়ে 6 মাস ফজরর নামাজ ফরিবাল্লাই বাইর অইবার সময় হুজরাত্তুন আম্মাজান ফাতিমা বিনতে রসুলর ঘরদি যাইবার সময় এভাবে ঠক ঠক আওয়াজ গইত্তো, "الصلاة يا أهل بيت، الصلاة يا أهل بيت।" ও আঁর পরিবার, নামাজর সময়, নামাজ ফইত্তে আইয়ো, নামাজ ফইত্তে আইয়ো। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ত্তুন নুক্তা, ফজরর আজানর ফরে নামাজর 5-6 মিনিট আগে আসসালাত হই হই ডাহন্নান মুস্তাহাব, ভালা, যাতে মুসলমান অল শয়তানর ধুকাত ফরি একবার উডিয়েরে আবার লেডি গেলি গই, ইতারা যেন দুরি উডিয়েরে উজু বানাই নামাজ ফরিত ফারিবাল্লাই এভাবে ডাহন্নান ভালা। বড় গরি হঅ। বউত গ্রামে গঞ্জে এভাবে ডাহে না? ও মসজিদে মসজিদে ডাহে না? ডাহে। আঁর নবী এক্কান চাদর মোবারক, আঁরারগান চাদর, আঁরারগান কি? এক্কানা মাতো না। চাদর। ডঁর ডঁর গরি হতা হইলে হনো গালর গোস্ত হুঁয়াই ফরি যাইবো না? তইলে এক্কানা গাল খুলি হতা হঅ। আঁরারগান কি? আঁই গাইম্মি মুছিলাম। এভাবে 2-3 দিন যদি গাম মুছিলে, ইয়ান দি খুশবু বারিবো দে না? না গন্ধ বারিবো? আর এক্কানা বড় গরি। কিন্তু আঁর নুরুন নবী যেত্তে গাম মোবারক দিতো, আঁর নবীর গাম মোবারক মুছিলি, চাদর মোবারক দি মেশকে আম্বরর খুশবু বাইর অইতো। আর এক্কানা বড় গরি হঅ না। এগুন শায়ের অলে ফইত্তো দে। پسینہ میں تیرے ایسا ہے خوشبو کہ مشک عنبر گلاب کیا ہے، کہ مشک عنبر گلاب کیا ہے۔ বড় গরি হঅ, সুবহানাল্লাহ। হায় হায়। তো আঁর নবীয়ে এক্কান হালা চাদর মুবারক লই ফজরর নামাজ ফরি মসজিদত মুখখান ফিরি বইস্যি। মাওলায়ে কায়নাত, শেরে খোদা আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর হাছে আইস্যে। আঁর নবীয়ে মাওলা আলী শেরে খোদারে ডান পিছনে বোয়াইয়ুন, আম্মা জান ফাতিমা বিনতে রসুল আইস্যি। আঁর নবীয়ে ফাতিমা বিনতে রসুলরে নবীর বাম পিছনে বোয়াই, ইমামে হাসান আঁর নবীর সামনে আইস্যি। আঁর নবীয়ে ইমামে হাসানরে ডান হুলত বোয়াই, ইমামে হোসেন আইস্যি। আঁর নবীয়ে ইমামে হোসাইনরে বাম হুলত বোয়াই, আঁর নবীয়ে এই হালা চাদর যিয়ান আছিল, ইয়ান্নান চাইরো জনর উদ্দি আঁর নবী মাঝখানদি এভাবে ডাকি দিয়ে। রাবিয়ে বয়ান ফরমাত্তে, আঁর নবী যেত্তে চাদর ঢাকি দিয়ে, আঁরাত্তু লাইগ্যে দে উগ্গা গম্বুজর মতো। আর এক্কানা বড় গরি হঅ। বাব্বাইয়ল, এই চাদর যেত্তে ঢাকি দিয়ে, উম্মুল মুমিনিন আম্মাজান উম্মে সালমা চাদরর ভিতর মুখখান ঢুকাই দি, ইয়া রাসূলুল্লাহ, ইয়া নবী আল্লাহ, নবীরে, আঁর হক চাদরত নাই না? আঁর নবী চাদরগান লই, আই উম্মে সালমা, এই চাদরর তবকা, এন্ডের ভিতর এই চাইরজন থাইবো দে, তোঁয়ারার তবকা, তোঁয়ারার স্টেজ, তোঁয়ারার শান আলাদা। উম্মে সালমারে, এন্ডে তোঁয়ারা ন, এই চাদরর ভিতর চাইরজন থাইবো দে, একজন আলী, একজন ফাতেমা, একজন হাসান, আর একজন হোসাইন। আঁর নবী আত তুলি দি, আল্লাহুম্মা হাউলাই আহলু বাইতি, আল্লাহ রে, এই চাইরোজন আঁই নবীর আহলে বাইত। আর এক্কানা বড় গরি হঅ। আঁই বেশি গরি চিল্লাইত ফাইত্তাম ন, কারণ গলা ইবে গত হালিয়া বাজি, দুইয়ান মাহফিলত 5 ঘন্টা তকরির, মাইক খারাপ আছিল, বাতাস হায়। ফত্তদিন দুইয়ান দুইয়ান যেত্তে গরা ফরে, ইবা খোদা বানাই দে। যদি তোঁয়ারার ফেমাশিয়ে রাস্তাত দেইক্যে অইতো, ফত্তি খুলি খুলি ফেলাই দিয়া ফইত্তো। ইন খোদা বানাই দে, চলের দে না হনো মতে। সালাতুন ইয়া। আঁই রুট ইবেদি ঢুকিবার সময় আঁই বুঝি রুট ইবার এমপি সাব তো নাই নাই, আঁই বুঝি চেয়ারম্যান টিয়ারম্যান বেগ্গুন আগসা মারা গেইয়ে বুলি। কিয়া, এত্তুন হার্টর বেরামে মেডিকেল নিয়া ফইত্তো ন, হদ্দুর নিলে এত্তুন আবার অডে অডে আনিয়েরে গাড়ি ফেলা ফরিবো দে। ইবারে মেডিকেল নিয়েরে আর চিকিৎসা দিয়া ফইত্তো ন, এন্ডে অডে অডে সালাতে জানাজা ফরে গাড়ি ফেলা ফরিবো। এইল্লা রাস্তা। কেনগরি তোঁয়ারা চলিতে লাইগ্গো? তোঁয়ারার হতা কি সবর? তোঁয়ারার লাই ইয়ান এক্কান কারবালা। ইয়ান তোঁয়ারার লাই কারবালা। এই সমাজত যারা প্রতিনিধিত্ব গইজ্জে, এগুন মানুষর রক্ত চুষি দে, এগুন মানুষর উপকার ন গরে। যিবা হোক, যারাই আছে, বেগ্গুর রক্ত চুষাইয়্যে, গরিবর রক্ত চুষি হাইয়্যে, সমাজর, দেশর কল্যাণ গরিয়্যে নাই, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। বেগ্গুন মারইয়া ফাটি। আল্লায় আঁরারে হেদায়েত গরক, আমিন হঅ। আঁর হতাত এক্কানা হরা মিক্কে হারাফ লানি হনো, এক্কানা হরা মিক্কে অইলে গিলি ফেলাইবে দেরি। ইতারা মিডিয়া মিডিয়া গরি আঁর ফুয়াল যুন, উডন্তি ফুয়া ইতারাত্তুন এহন মিডিয়া মিডিয়া গরি হোয়া ফরিবো। আঁরাত্তুন আর মিডিয়া হইবার হনো সুযোগ, এহন বেগ্গিন হরা। সুন্নি অল তাইবে দে হরা, হাইতে ন দে হনি মিক্কে ধরা, কবরত গেলি নবীয়ে দিবো দে সাহারা। বড় গরি হঅ। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাতর আহলে বাইতর ভিতরে চারজন, 1 নম্বর মাওলা আলী শেরে খোদা, ইবার আম্মাজান ফাতিমা বিনতে আসাদ, মাওলা আলীর জন্ম দিয়ে দে কাবার ভিতরে, আবার মাওলা আলী চোখ খুলি হাঁইন্দে দে কাবার, কাবা মদিনাওয়ালা নবীর সায়ারে। আহবাব ভাইয়ল, আবার হযরতে ফাতিমা বিনতে রসুল, আঁর নবীর কইলজার টুকরা, আঁর নবীর চারগো মাইয়াফুয়া, উগ্গুয়ার নাম রুকাইয়া বিনতে রসুল, উগ্গুয়ার নাম উম্মে কুলসুম বিনতে রসুল, উগ্গুয়ার নাম হযরতে জাইনাব বিনতে রসুল, আর উগ্গুয়ার নাম ফাতিমা বিনতে রসুল। আঁর নবীয়ে ফাতিমা বিনতে রসুলরে বেশি মহব্বত গইত্তো যাই, আঁর নবী হদ্দে, ফাতিমাতু বিদআতুম মিন্নি, ফাতিমা আঁই মদিনাওয়ালা নবীর শরীলর এক্কান অংশ। আর এক্কানা বড় গরি হঅ। আঁর নবী শামসুদ্দোহা, আবার আলী ফাতেমারে শাদি দিবার আগে আম্মাজান ফাতিমারে বিয়ার প্রস্তাব লই সাহাবী কেরাম অলে বিয়ার প্রস্তাব দিলি প্রত্যাখ্যান গরি দের। মাওলায়ে কায়নাত শেরে খোদা আই যেত্তে ফাতিমা বিনতে রসুলরে শাদির প্রস্তাব দে, মুস্তাফা হদ্দে, মারহাবাম বিকা ইয়া আলী, আহলান ওয়া সাহলান, মারহাবাম বিকা ইয়া আলী। আলী রে, তোঁয়ার প্রস্তাবনায় আঁই মুস্তাফা খুশি, তোঁয়ার প্রস্তাবত আঁর মালিক আল্লাও খুশি। বড় গরি হঅ। ও ফাতেমা, আলীর লই শাদি অইলি, তোঁয়ার মোহরানা আঁই আলীত্তুন 500 টিঁয়া লইর। আল্লাহ হদ্দে নবীরে, অনে দুনিয়াত 500 টিঁয়া মোহরানা লইলিও, আঁই ফাতিমার মোহরানা, আলীর লই শাদির মোহরানা, আলীয়ে ফাতিমারে বিয়া গরেদ্দে, ফাতিমার মোহরানা, আঁই আষ্টউয়ান জান্নাতর মাইয়াফুয়া অলর সর্দারিনী বানাই দি। বড় গরি হঅ। আর এক্কানা বড় গরি। ইয়া ফাতিমাতু সাইয়্যিদাতিন নিসাই আহলিল জান্নাহ। ও বেটি ফাতেমা, আল্লায় তোঁয়ারে আষ্টউয়ান জান্নাতর সমস্ত মাইয়াফুয়া অলর সর্দারিনী বানাই দিয়ে। বড় গরি হঅ। পেয়ারা হাজরিন, নবীরে ফাতিমার এত দাম কা? হদ্দে ফাতিমা ইবা আবেদা দে। আজি মাইয়াফুয়া অলে ওয়াজ শুনের না? ফাতিমা ইবা আবেদা দে। ফাতিমা ইবা সালেহা দে। ফাতিমা ইবা সাবেরা দে। ফাতিমা ইবা শাকেরা দে। ফাতিমা ইবা আদেলা দে। ফাতিমা ইবা তায়েবা দে। ফাতিমা ইবা আজেলা দে। এই ফাতিমা বিনতে রসুল নিজর যৌবনর, নিজর সমস্ত হায়াতরে আল্লাহ এবং রসুলর কদমত কোরবানি দিয়ে দে। আল্লাহ ফাতিমা বিনতে রসুলর তবকারে এত বাড়াই দিয়ে দে। আল্লাহ হদ্দে নবীরে, অনর ফাতিমারে আঁই ওয়া ইউতাহহিরাকুম তাতহীরা, পুত পবিত্র গরি দি। বড় গরি হঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া। জিন্দা। ফাতিমা বিনতে রসুলত্তুন আঁর মা জননী অলর মতো অসুখ ন আছিল। যিবার রুগ দিবে, রুগ ইবা ন আছিল। সন্তান প্রসব গরিবার সময় যে এক্কান প্রসব বেদনা অইতো, আম্মাজান ফাতিমাত্তুন ইবা ন আছিল। সন্তান দুনিয়াত আইয়নর ফরে যেই 40 দিন আম্মাজান অলর লাই নামাজ রোজা বেয়াগ্গিন আল্লায় মাফ গরি দিয়ে, ফাতিমা বিনতে রসুলত্তুন এই রোগ ইয়ান ন আছিল। আল্লাহ ইবারে সমস্ত গুনাত্তুন, ত্রুটিত্তুন মুনাজ্জাহ আর মুবাররা, পুত পবিত্র গরি দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, সালাতুন ইয়া। আল্লাহ দিলি মানুষ তো হন্নু। আর এক্কানা আড্ডো ডঁর গরি ফরো না দরুদ শরীফ। আহা, এই দরুদ শরীফ ফইত্তে ফইত্তে যদি মরিত ফারো, আনতা মাআ মান আহবাবতা, নবীরে মহব্বত গরি মরিত ফাইল্লে নবীর উয়ারে হাশর অইবো। বড় গরি হঅ। সালাতুন ইয়া। সালামি শেরে বাংলা দর জান বাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া। 20-র ভিতর চলি আই। কারণ হইবো দে বিষয় দিয়ে দি মৌলভী সাবে বিষয় আলোচনা ন গরে। বাপ ভাইঅল, মন্নান লাগাই দঅ। আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ইন্তেকাল শরীফর ফরে আফদালুল বাশার বাদাল আম্বিয়া, যিবার তারিফ আল্লাহ দেন, ওয়াল্লাযীনা মাআহু, যিবা নবীর লাই ফানা, যিবা নবী নবী গরি দিওয়ানা, যিবার সমস্ত সম্পদ নবীর লাই কুরবান, এই সিদ্দিকে আকবরর ইন্তেকাল শরীফর ফরে সাইয়্যিদুনা ফারুকে আজম, যিবার তারিফ আল্লাহ কুরআনত গরের, আশিদ্দাউ আলাল কুফফার, যিবা কাফের অলর বিরুদ্ধে কঠিন সোচ্চার, আর মুমিন বন্দার লাই বেশি দয়ালু। ফারুকে আজমর শাহাদতর ফরে উসমানে জিন্নুরাইন, যিবার লকব রুহামাউ বাইনাহুম তারাহুম, যিবা ইসলামর লাই অত্যন্ত দয়ালু, আস-সাখিয়্যু হাবিবুল্লাহ, যিবা ইসলামত দান গরি আল্লাহর হাবিব অইয়্যে, মদিনাওয়ালা নবীর দুই কন্যার জামাতা অইয়্যে, উসমানে জিন্নুরাইনর শাহাদতর ফরে মাওলায়ে কায়নাত শেরে খোদা আলী মুর্তজার শাহাদতর ফরে ইমামে হাসানে মুজতবার 6 মাস ইমামত এবং সাইয়্যিদুনা আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুরে সমঝোতার সমন্বয় নিজর ইমামত ছাড়ি সাইয়্যিদুনা আমিরে মুয়াবিয়ারে দি, আর ইমামে হাসানর শাহাদতে সিররির ফরে সাইয়্যিদুনা আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর ইন্তেকাল শরীফর ফরে ইয়াজিদ মলউন লম্পট, ইয়াজিদ শরাবি, ইয়াজিদ গাঁজা বিয়ারি, ইয়াজিদ বাবা বিয়ারি, ইয়াজিদ যত রকমর অপকর্ম আছে, এজিদ সমস্ত অপকর্মকারী, এই এজিদ মলউন যেত্তে মসনদত বই গিয়ে, ইমামে আলী মকাম, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু সোনার মদিনাত আছিল। ইমামে আলী মকামর হাছে ইয়াজিদ মলউনে বার বার মানুষ ফাটার বায়াত অইবাল্লাই। তো ইমামে হুসাইনে এক কথা ইয়ান বুঝাই দিয়ে দে, ইয়াজিদর হাতত হাত ন রাহি জান দি ফেলান নান উত্তম। গোলামানে মুস্তফা জান دینے سے نہیں ڈرتے، یہ سر کٹ جائے یا رہ جائے، کچھ پرواہ نہیں کرتے۔ সালাতুন ইয়া। নবীর গোলাম অলে জান দন শিক্কি দে, ইমান দিয়ন ন শিকে, ইমান ন দে তাল্লাই। সুন্নি অলে জান দে দে, ইমান ন দে। ইমামে আজমে জান দিয়ে দে, ফজলে হক খৈরাবাদী জান দিয়ে দে, নয় নয় মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলা জান দিয়ে দে, শহীদে মিল্লত আল্লামা ফারুকী জান দিয়ে দে। সুন্নি অলে জান দিয়ন শিক্কি দে, ইমান দিয়ন ন শিকে দে। সুন্নি অল যেক্কে যাই বাঘর মতো চলিবার ক্ষমতা রাহে, ঠিক কি না? আর এক্কানা বড় গরি হঅ। মুমিন, আঁর নবী শামসুদ্দোহার নাতি ইমামে হোসাইন, অদে ইয়াজিদর হাতে হাত দন্নান হনোদিন সম্ভব ন। মনে মনে ভাবের, আঁই মদিনাত থাইকতাম ন। কিয়া? ইয়াজিদে তার আগেও একবার মদিনাত হামলা চালাইয়ে, যিবারে হারারা যুদ্ধ হয়, আয় হায়, 10,000 আঁর নবীর সাহাবী, অ জোয়ান ফোয়া, আরামর ঘুমত আছস দে না, আড্ডা দর দে না, আজি ইসলাম সহজে ফাইয়্যো দে, এই ইসলাম সহজে ফাইয়্যো দে ন, এই ইসলামল্লাই আঁর নুরুন নবীর অসংখ্য টগবগে যুবক সাহাবী অল নিজর জানত্তুন বডিগান আলাদা গরি দিয়ে। মুমিন, হারারা যুদ্ধত ইয়াজিদি সৈন্য অলে অসংখ্য মা বইন অলর ইজ্জত হনন গইজ্জে। সোনার মদিনাত গম্বুজে হাজরার নিচে বাবে জিব্রাইল এবং বাবুল বকি গেটদি ইয়াজিদি সৈন্য অলে ঘোড়া রাহি, উট রাহি, গাধা রাহি, পেশাব পায়খানা গরাই নাপাক গরি দিয়ে, আজান বন্ধ, একামত বন্ধ, নামাজ নাই, গোটা মদিনার রক্তর বন্যা। ওই সমত আঁর নবীর উগ্গো বুড়ো সাহাবা, নাম সাইয়্যেদুনা মুসাইয়্যিব, হদে আঁই ফঅলর বেশ ধরি আঁর নবীর রওজার পাশে আছিলাম। আঁই ফঅল দেই, আঁরে ইয়াজিদি সৈন্য অলে ন মারে, আঁরে হত্যা ন গরে, ফঅলরে কিল্লাই মাইত্তো? আঁই ফঅলর বেশ ধরি আঁর নবীর রওজার পাশে থাইকতাম। ওয়াল্লাহ, আল্লাহর কসম, আঁর মুস্তাফার রওজাত্তুন যেত্তে নামাজর টাইম অইতো, আঁর নবীর রওজাত্তুন আজানর আওয়াজ শুনতাম। আর এক্কানা বড় গরি হঅ। আঁই আজান শুনতাম, এই আজান শুনি শুনি আঁই নামাজ আদায় গইত্তাম। মুমিন, যে কারণে ইমাম হোসাইন হদ্দে, আঁই মদিনার পরিবেশ আর হারাপ বানাইতাম ন। আঁই মদিনাত্তুন মক্কাত যাইয়ুম গই। আয় হায়, পরিবার পরিজন বিয়াগ্গুনরে লই আঁর নবীর রওজা মুবারকর সামনে যাই। মা আয়েশা সিদ্দিকার হুজরা, আহলে সুফফার যিয়ান জাগা 70 জন, ওই জাগার পশ্চিমদির জাগা, আম্মাজান আয়েশা সিদ্দিকার হুজরা। আঁর চোগুত এহনো ভাসের দে, আঁই আইস্যি দে তো এত বেশি দেরি ন অর। আবার যাইয়ুম দে একবার সামনেদি। আম্মাজান আয়েশা সিদ্দিকার হুজরা, আয় হায় হায়, এর ভিতর ডাগদি বই ইমামে আলী মকাম, ইমামে হোসাইনে হান্নান লাগাই দি, রওজার জালিল্লাই মাথাত ঠেস মারি, হাঁদি হাঁদি হাঁদি, ইয়া রাসূলুল্লাহ, নানা রে, ইয়া রাসূলুল্লাহ, আঁই মদিনা ছাড়ি মক্কা যাইয়ুম গই, ইয়া রাসূলুল্লাহ। ওই মদিনা ছাড়ি দি, যেই মদিনাত অলিতে গলিতে আঁই হোসাইন অনে মদিনাওয়ালা নবী লই আঁইট্টি দি। নবীরে, অনে মিম্বরত বইস্যিলান দে, আঁই হোসাইনে ঢুক্কিলাম দে, আঁরা দুনু ভাই ঢুকনর ওয়ারে ওয়ারে অনে মদিনাওয়ালা নবীয়ে মিম্বরত্তুন খুতবা ফরন রাহি আঁরারে বেড়াই ধইজ্জিলান দে। ইয়া রাসূলুল্লাহ, ওই হোসাইন মদিনা ছাড়ি যার গই। নবীরে, আরবর ফইসাওয়ালার ফোয়া অলে ঘোড়া চরেদ্দে। আঁই হইদে, ইয়া রাসূলুল্লাহ, আরবর ফোয়ালা ঘোড়া চরের, আঁত্তুন ঘোড়া চইত্তাম মনে হর। নবীরে, অনে মদিনাওয়ালা নবীয়ে আঁরে নিজে ঘোড়া বনি চরাইলেন দে, এই মদিনা ছাড়ি যার গদ্দি উঠা দো পর্দা دکھا دو، اٹھا دو پردہ دکھا دو چہرہ کہ نور باری حجاب میں ہے۔ বড় গরি হঅ না, সুবহানাল্লাহ। নবীরে, একবার পর্দা তুলি দঅ না, অনরে এক্কানা চাই, আঁর কলবর তৃষ্ণা মিটাই ফেল্লাই। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। وہ مدینے جو کونین کا تاج ہے، جس کا دیدار مومن کی معراج ہے۔ বড় গরি হঅ না, সুবহানাল্লাহ। নবী ইবে আশেকল্লাই মেরাজ। নবীরে হনিক্কা দেইলে জাহান্নাম হারাম, জান্নাত ওয়াজিব। বড় গরি হঅ। হষ্ট নি হনো? আঁই শেষ গরি দির। ফোয়াইবারে দি দিয়ুম। মন্নান লাগাই দঅ, এক্কানা বিষয় যিয়ান দিয়ি, এক্কানা গরি যদি বুঝাই দিত ন ফারি, তইলে আইস্যি দে কিল্লাই এত হষ্ট গরি? এতাল্লাই এক্কানা গরি আলোচনা ঢুক্কি দি, এক্কানা কিছু অনরার কলবমান মুস্তাফার প্রেম সাগরত ঢুকই নরম গরি দিলি, আঁর বাজান আল্লামা নিজামী সাব কেবলা ইবা সুন্দর গরি হাবা হাবাই দিত ফারিবো। বড় গরি হঅ, সুবহানাল্লাহ। محمد کی امت، محمد کی امت نہ جائیں گے دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ اگر آپ آ جائیں، اگر آپ آ جائیں روضہ سے باہر، تو پھر چاند تاروں کا کیا حال ہوتا۔ বড় গরি হঅ। এর হাজরিন, আঁর নবীর রওজা মুবারকল্লাই বাজি বাজি ইমাম হোসাইনে হাঁদি হাঁদি তন্দ্রা গিয়ে। আহা, দেহেদ্দে মদিনাওয়ালা নবী আর রওজাত নাই। আঁর নবী আই হোসাইনরে হোলত লই, আঁর নবী আদর গরি গরি ডাক দিয়ে দে, اللهم آت الحسين صبرا وأجرا। আল্লাহ রে, সামনে কঠিন মুসিবত আইর, 61 হিজরি, 10শে মুহাররম, কঠিন মুসিবত আইর দে। এই কঠিন মুসিবতত আঁর হুসাইনল্লয় আঁই নবীও নাই, আঁর আলীও নাই, আঁর ফাতেমাও নাই, আঁর হাসানও নাই। আল্লাহ, আঁর হুসাইনর সঙ্গী হনিক্কা নাই। এই কঠিন মুসিবতত তুঁই সবর ধরিবার কুওয়ত দঅ। দুনিয়াত হনো বিনিময় লইতাম ন। আল্লাহ রে, আঁর হুসাইনর রক্তর বদলা, রক্তর বিনিময় আঁই কিয়ামতর মাঠত ফেমাসিয়াত মৌলভী ফারার মাজারর ফাশর মাঠত আরামর ঘুম্মান হারাম গরি, ঠান্ডারে ফেলাই, মেডিত বই বই, আহলে বাইতর হতা শুনি শুনি, আঁর উম্মত অল হাইন্দে দে, চকুর ফানি ফেলাইয়ে দে, এইল্লা উম্মত অলরে আঁই নবীয়ে টানি টানি জাহান্নামিত্তুন জান্নাতি বানাইয়ুম। আর এক্কানা বড় গরি হঅ। এতাল্লাই আঁর নবী হদ্দে, ও ফেমাসিয়ার মানুষ, তোঁয়ারা কি মনে গইজ্জো দে না, আঁই সিদ্দিকিনরে শাফাআত গইজ্জুম? لا، মুত্তাকির শাফাআত গইজ্জুম, লা, শহীদ অলর শাফাআত গইজ্জুম, লা, না, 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 নবীরে অনে হারে শাফাআত গরিবান দে? আঁর নবী হদ্দে, ওয়ালাকিন্নাহা লিল মুজনিবিনাল খাত্তাইনাল মুতালাফফিজিন। তোঁয়ারার মতো পাপী তাপী উম্মত, গুনাহ গইজ্জো, আতিক্কে ফেমাসিয়া, মাজারর মাডত বই, আঁই নবীর আহলে বাইতর মহব্বতে হাঁদি হাঁদি যদি মরি যাইত পারো, আলা ওয়া মান মাতা আলা হুব্বে আলে মুহাম্মাদিন সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা বাশশারাহু মালাকুল মাউতে। আহলে বাইতর মহব্বতে যদি মওতর বিছানাত যঅ, আজরাইলে রুহ কবজ গরিবার আগে তোঁয়ারারে জান্নাতর সুসংবাদ দিবো। আর এক্কানা বড় গরি হঅ। সালাতুন ইয়া। দরুদ শরীফ ফইত্তে হনো হষ্ট লার না? আর এক্কানা গাল্লান খুলি ডঁর ডঁর গরি দরুদ শরীফ ফইল্লে হনো গালর গুস্ত হোঁয়া হোঁয়া ফরি যাইবো না? ন ফইল্লে তোঁয়ারা ডঁর গরি একবার ফইল্লে, আঁই এক ঢুক ইঞ্জিলত তেল দিলে হনো গুসা লাইবো না? হইবো না? নইলে তো আঁরা ছা এক্কানা হালি দেহন নি, সুন্নি মৌলইয়ে ছা টানের, আর মাইনষরে সালাতুনিয়া ফরাত দি। এক্কেত হই আঁরার গিবত গরে দে হদুন হুজুর তান আছে না না? আছে না? তই ইয়া হই বুলি হাত দি উনর গালর মধ্যে সুপার গ্লু লাগাই দি। তাইলে ফরো না সালাতুনিয়া। সালামি শেরে বাংলা দর জনাবাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুনিয়া। পেয়ারে হাজরিন, অনরার ডাগুদি শতান বলি হাঁতো হাঁতো ভালা লাইবো, আত তুলো চাই। হনিকার ডাগুদি যদি শতান বলি হাঁতো হাঁতো ভালা লাইবো, আত তুলো। কেউ নাই? তইলে শতানরে দূরে ফেলাই চঅ না? হনে হনে চঅ, আত্তান তুলো চাই। বেগ্গুনে চা দে। তইলে এলা যিন্দি যিন্দি জাগা হালি আছে, ইন্দি ইন্দি শতান বইয়ে দে, এক্কানা সাম্মদি চলি আইয়ো চাই। ও দাদা, ওবা, শালওয়ালা, শালওয়ালা, আর এক্কা সাম্মদি চলি আইয়ো। মাশাআল্লাহ, এই ফুতান, ও দাদা আইয়ো। জাগা হালি ন রাইক্কো, শতান বইয়ে দে। না, তো ফুয়া ভালা তো। ও ফুতান ফিছদি আইজ না সাম্মদি। আইজো মাইয়াফুয়া অলে ইয়া জামাই অলরে গুতে গুতে ফাটার দে, আইজো মাত্র শুরু অইয়ে দে। ও দইয়ুস, হতে লেডি তাবি নে, মাহফিলত যা। ফাটাই দিবো ইনশাআল্লাহ। আল্লাহ বিয়াগ্গুনরে ফাটাই দিবার লাই তৌফিক দঅ। আর এক্কানা হঅ না। শতানত্তুন বলে ফুয়া ন অ। হউয়া ফুয়া? উন ন মাতর, হউয়া? আল্লাহ দিলে আঁরাত্তুন ফুয়া আছে না নাই? ওজো, অনত্তুন আল্লাহ দিলে ফুয়া হউয়া? আঁই হইদ্দে আঁত্তু উগ্গুয়া মাইয়াফুয়া। ইবা হদ্দে আল্লাহ দিলে আঁত্তু চারগুয়া। এক একজনে এগ্গুয়া হয়। ও শতান, তোত্তুন ওডা ফুয়া হউয়া? হদ্দে আঁত্তুন ফুয়া নউয়া আছে। হদ্দে নউয়া ফুয়া হন হন? হদ্দে উগ্গুয়ার নাম জিলিতুন। উগ্গুয়ার নাম ওসিনুন, উগ্গুয়ার নাম লাকাউসুন, উগ্গুয়ার নাম মুসাফেতুন, উগ্গুয়ার নাম দাসেমুন, উগ্গুয়ার নাম মাজামির, উগ্গুয়ার নাম আওয়ানুন, উগ্গুয়ার নাম হাফফাফুন, উগ্গুয়ার নাম ওয়ালহানুন। নউয়া ফুয়া। ও শতান, নউয়া ফুয়া দি কি গরজ্জে? হদ্দে এগুনরে মুসলমানর ফারায় ফারায় ফাটাই দি দি, চার দোয়ানত উগ্গুয়া বোয়াই দি, ইতার হাছল দি, ও হাক্কা, মাহফিলত ন যাইস, বিড়ি হা, ও হাক্কা, মাহফিলত ন যাইস, চা হা, ও হাক্কা, মাহফিলত ন যাইস, বিড়ি টান, বিড়ি টান, হই হই, ইতারে চার দোয়ানত বোয়াই ঢুকাই ফেলাই, আর উগ্গুয়ারে বাজারত এন্ডে যাই, হজ্জা বাজাই দে, হই হুল্লা গরি, বিয়াগ্গুনরে নিয়েরে জামায়াত গরি ফেলাই। বাজারর ভিতর যে যেতগুন মানুষ তাহে, মসজিদর মধ্যে এল্লে মানুষ ফাআ যায় না? উন ন মাতর দে। ফাআ যায় না? বিশে কিন্তু দুইয়ান দিয়ে। 1 তারিখ কুতুন 7 তারিখ, আবার বেনামাজির শাস্তি হইয়ে দে না, না? এনে আঁই বিয়াগ্গিনরে ফেঁচাইয়েরে হাবাই দিতাম চাইদ্দে এরি। সময় হম দেই, আর মাত্র 10 মিনিট সময় আছে। মন্নান লাগাই দঅ। শয়তানর ফোয়া, ওই মরদ ফোয়ানর মোবাইল দিয়ে। ও বন্ধু, হন্ডে যাদ্দে? হদ্দে মাহফিলত। দুরু এডে, আইজো দেরি আছে, চল, চল। মার, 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 ফ্রি ফায়ার। মার, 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 মার হই ফ্রি ফায়ার খেলাত দি দিয়ে। এই শয়তান। এভাবে প্রত্যেক মুসলমানর ফাড়ায় ফাড়ায় শয়তান আছে না নাই? আস্তে গরি হঅ। আছে না নাই? তে আল্লাহ হদ্দে, ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين। ও ইমানদার, ও সুন্নি অল, পরিপূর্ণভাবে সুন্নিয়তত প্রবেশ গরো, ইসলামর ভিতর প্রবেশ গরো, শয়তানর পদাঙ্ক অনুসরণ ন গরিগো। কিয়া? শয়তান তোঁয়ারা সুন্নি অলর প্রকাশ্য দুশমন, ঠিক কিনা? আর এক্কানা বড় গরি। শয়তান যেত্তে প্রকাশ্য দুশমন, তে আঁর নবীর লই শয়তানর লই রাস্তা দি আঁডি যাইতে দেহই। তো আঁর নবী হদ্দে, كم أحباؤكم من أمتي؟ ও শয়তান, আঁর উম্মতর ভিতর তোঁয়াত্তুন হনো বন্ধু তন্ধু আছে না? হদ্দে আছে তো। হদ্দে হ প্রকার? হদ্দে 10 نفر, 10 প্রকারর বন্ধু আছে। হদ্দে বুক, 10 প্রকার দুশমন আছে না? হদ্দে আছে তো। হদ্দে হ প্রকার? হদ্দে 20 نفر, 20 প্রকারর। হদ্দে মা, মাইনষত্তুন দুশমন তাদে বেশি, দুশমন তাদে হম, বন্ধু তাদে বেশি। তুঁই শয়তানত্তুন বন্ধু হম, দুশমন বেশি। আচ্ছা যাক, প্রথম দুশমন হন? হদ্দে أنت يا محمد صلى الله। হদ্দে ও নবী, এই পৃথিবীর বুকুত আঁই শয়তানর প্রথম দুশমন তো অনে নবীয়ে না। হদ্দে কিয়ল্লাই? হদ্দে অনে নবী আঁই বুতখানারে কাবা বানাইয়ুন, ইয়াসরাবরে মদিনা বানাইয়ুন, বক্কারে সোনার মক্কা বানাইয়ুন, বুতখানারে কাবা বানাইয়ুন। অনে মুস্তাফা আঁই আল্লাহর নিদর্শনাবলী বিয়াগ্গিন আল্লাহর নিদর্শন বানাই মানুষর এবাদতর মরকজ বানাইয়ুন। অনে নবী আইবার সময় কোরআন আইন্নুন। অনে নবী আইবার সময় পৃথিবীর শ্রেষ্ঠতম ধর্ম ইসলাম আইন্নুন। আবার কোরআন ইবারে উম্মতল্লাই সহজ গরি দিয়ুন। কোরআন ইবা যে কেউ ফড়িত ন ফাইল্লেও হানে শুনি শুনিয়রও মুখস্থ গরিত ফারে। বড় গরি হঅ। আল কাউসার বমানা তাইসিরুল কোরআন ওয়া তাখফিফুশ শরিয়া। কোরআন ইবারে একদম সহজ গরি দিয়ে। এই কোরআন ইবা আন্ধা মাইনষে চোগে দেহে না, কিন্তু আন্ধা বেসাব আছে না নাই? আর এক্কানা হঅ না। ও আন্ধা, তুই হনো কিছু ন দেহস, কোরআন শরীফ কেনে গইজ্জস মুখস্থ? তে আল্লাহ হদ্দে, নবীরে, কোরআন ইবারে সহজ গরি দিয়ে দে, যিবায় শুনিবো, শুনতে শুনতে কোরআন ইবা মুখস্থ অইবো। বড় গরি হঅ। আর এক্কানা। পেয়ারা হাজরিন, তো আঁর নবী শয়তানর এক নম্বর দুশমন। এই পৃথিবীত এইল্লে শয়তানর বন্ধু হদুন আছে দে, যারার হাছে আঁর নবী দুশমন। নবীর হতা হলি হারাফ লাগে দে। ইয়া রাসূলাল্লাহ, নারায়ে রিসালতর স্লোগান দিলি, ফালতু স্লোগান হই নবীর শানত বেয়াদবি গরে দে, এইল্লে হদুন শয়তান আছে না নাই? আর এক্কানা বড় গরি। হনিক্কারে যদি নবীর শানত বেয়াদবি গইত্তে দেহ, ইতারে গাইল ন দিয়ো, ইতার সাম্মে যাই হইবা দে, আস্তাগফিরুল্লাহ, أعوذ بالله من الشيطان الرجيم، أعوذ بالله، أستغفر الله العظيم، لا حول ولا قوة إلا بالله। ইতার সাম্মদি এস্তেগফার ফরিবে। ফুছে, কিরে ভাইফুত, তুই আঁর সাম্মদি কিয়র এস্তেগফার গরর? হদ্দে, অ চাচা, তোঁয়ার ডাকদি শতান দে, এতাল্লাই শতান দূর অইদ্দি, শতান দূর অইদ্দি। যিবাই নারে রিসালতর স্লোগানরে ফালতু হয়, ইতে শতানর বন্ধু, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। হষ্ট অর নি হনো? আঁর ওয়াজ শেষ। ইমামে আলী মাকাম, ইমামে হোসাইনর ঘুম ভাঁঙি গিয়ে। দেহেদ্দে গোটা রওজা মুবারক খুশবু গিয়ে, বড় গরি হঅ। نبی کا پسینے کی خوشبو نہ ملتا تو ہم بے سہاروں کا کیا حال ہوتا۔ বড় গরি হঅ, সুবহানাল্লাহ। সাহাবায়ে কেরামে, আঁর নবী হন রাস্তা দি আঁডি গেইয়ে, তোয়ান ন ফইত্তো। আঁর নবী যিন্দি যাইতো, ইন্দি মুস্তাফার শরীর মুবারকর খুশবু বাইর অইতো। আর এক্কানা হঅ না। আঁরার দেশত নবীরে আঁর মতো, তোঁয়ার মতো হদ্দে এইল্লা হদুন হুজুর আছে না? ইতারা যেত্তে ঘামে, ইতারা যেত্তে রাস্তা দি আঁডে, ইতারার গা দিয়ে ফাঁডা চলর বাস বাইর অয় দে, ঢাকে হাঁছে হনিক্কা আঁইট্টো ন চায়, ঠিক না? কিয়া, ইতার গা দি ফাঁডার বাস বাইর অয়, আর মুস্তাফার শরীর দি মেশকে আম্বর খুশবু বাইর অয়, বড় গরি হঅ। আর এক্কানা, আঁই চুগে দেইক্যি দি, আঁরার হাটহাজারী স্টেশনর ফছিম দি। হুজুর উগ্গুয়ারে ঘামিয়া শীতা, ফোয়া উগ্গুয়া হোলত লর। ফোয়া উগ্গুয়া, "লামাই দে, লামাই দে, লামাই দে।" নাকত আত দিয়েরে, "লামাই দে, লামাই দে।" আঁই তো এত্তে আছি মোটামুটি ছোড গরি। আঁই দি কিরে বেন করে? ফোয়া, "লামাই দে, লামাই দে, লামাই দে।" তো হদ্দে, "অ ফুত, আঁই তো বাপ ন নে রে, বড় হষ্ট গরি আইস্যি, তোরে হোলত লইদ্দি না না?" হদ্দে, "না, না, না, আব্বু, আব্বু, তোঁয়ার গা দি বাস, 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 বাস।" তা আঁই হইদ্দি, দুশমনে রসুলর গা দি আসলে বাস। আর মুস্তাফার প্রেমিক অল মারা গেলে এগনর রওজা দি খুশবু বাইর অয় দে, তার দলিল ইমামে বুখারী। বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। কেউরে গাইল দির নি হনো? চাইয়ো আবার। হদ্দে সুন্নি অলে গাইল দে, আঁরা গাইল দি নি? যদি এবার কেন হরামিক্কা লাগে দে রি, তই হরা হতা বেগ্গুনে গিলিত ফারে না, তিতা হরা যেতে হাইত ন ফারে, হাইত ন ফাইল্লেও গিলি ফেলা ফরে দে রি। আল্লায় গিলি ফেলাইবাল্লাই তৌফিক দঅক, আমিন হঅ। পেয়ারা হাজরিন, ইমামে আলী মাকাম খুশি অই গিয়ে, আঁর নবীর দিদার ফাই। রওজা মুবারকত্তুন বাইর অই পরিবার ফ্যামিলি লই সোনার মক্কাত গেইয়ে গই। বুড়ো বুড়ো সাহাবি অল লাল গালিচা বিছাই দি এস্তেকবালিয়া সাদর সম্ভাষণ। আঁরার দেশত যেত্তে পাকিস্তানর হরিপুরত্তুন আওলাদে রসুল সৈয়দ মুহাম্মদ তাহের শাহ, আওলাদে রসুল সৈয়দ মুহাম্মদ পীরে বাঙ্গাল সাবের শাহ যেত্তে আইয়্যে, আবার আঁর গাউসুল আজম মাইজভান্ডারীর আওলাদে পাক, আঁর মুর্শিদ করিম হুজুর আওলাদে রসুল সৈয়দ শাহ ইমদাদুল হক মাইজভান্ডারী, যেত্তে আওলাদে রসুল অল বিভিন্ন জাগাত যায়, ওই সমত মানুষ বেগ্গুন আওলাদে রসুলরে চাইবাল্লাই আইয়্যে না? এস্তেকবালিয়াল্লাই ফুল তোড়া দে না? গলার মালা ফরায় না? আয় হায়। মোমেন, আঁর নবীর বুড়ো বুড়ো সাহাবি অল সাদর সম্ভাষণ জানাই, বেগ্গুন যেত্তে আইস্যে, ইমামে হোসেন হদ্দে, ওয়া, আঁর নবীর বুড়ো বুড়ো সাহাবি বেগ্গুন বইয়ন, এক্কানা বৈঠক আছে, এক্কানা হতাবার্তা আছে। কুফার মানুষ অলে 150তান চিডি ফাটাইয়্যে, এক হাওলা, 500তান চিডি ফাটাইয়্যে, আরেক হাওলা, 700তান চিডি ফাটাইয়্যে, আরেক হাওলা, 1500 চিডি ফাটাইয়্যে, ইয়ান আরেক হাওলা। এই চিডি বেগ্গিনর মর্ম হতা, আই ইমামে হুসাইন, আঁরা নবীর প্রেমিক, আঁরা মওলা আলী শেরে খোদার প্রেমিক, আঁরা অনর বড় ভাই ইমামে হাসানর প্রেমিক, আঁরা অনর প্রেমিক, অনল্লাই জান দিয়ুম, অনল্লাই মাল দিয়ুম, অনল্লাই সর্বশক্তি গইজ্জুম। ইয়াজিদ লম্পট, ইয়াজিদ শরাবি, ইয়াজিদ কাবাবি, ইয়াজিদ কওমে লুত, ইয়াজিদ সুদি, ইয়াজিদ ঘুষ খাইয়ে, ইয়াজিদ বাবা বিয়ারি, ইয়াজিদ গাঁজা বিয়ারি, ইয়াজিদ গোলা ফানি ফান গরিয়া, ইয়াজিদ নিজর হারাম বইনলরে বিয়া গরিয়া, ইয়াজিদ হারাম পথ অবলম্বনকারী। আঁরা এজিদরে ন মানি, এজিদর লই আঁরা ন চলি, এজিদর হাতে হাত রাইকতাম ন। অনে কুফাত আইয়ন, আঁরা অনল্লাই জান প্রাণ বেগ্গিন দিয়ুম। ও নবীর সাহাবি অল, পরামর্শ দঅ, কেন গইজ্জুম? হদ্দে হুজুর, মওলা আলী শেরে খোদাত্তুন রেওয়ায়েত, ইমাম হাসান নাভিত্তুন মাথা, মুস্তাফার শেকেল, অনে হুসাইন নাভিত্তুন ফা, মুস্তাফার শেকেল, অনরা দুনু ভাই এক জাগাত থিয়াইলে হুবহু শেকেলে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। অনর ভাইয়রে শহীদ গরি দি ষড়যন্ত্র গরি। কুফার মানুষ ভালা ন। আনা ইয়াফ। কিয়া? এন্ডে আনা ইয়াফ ইতারা চিনে না? আনা ইয়াফ মুখ হওয়ান। দুই মুখ লাফিবারে কি হয় এন্ডে? আনা ইয়াফ। ইতারে ইন্দি ধরলি তো উন্দি মারে। ইন্দি ধরলি ইন্দি মারে। এই আনা ইয়াফ এক জাগাত ন থায়। এই আঁরার দেশত দুইমুখী মানুষ হদুন আছে না নাই? সুন্নির হাছে আলি সুন্নি, উন্দি গেলি ইবে, ওবেত গেলি ইবে, যেক্কে যর এক্কে জুইদ্দে দেল্লে হদুন সিবি দেবাদি মানুষ আছে না? এন্ডে নাই দেরি। ইন আঁরার এক্কে বেশি। সুবিধাবাদ, জিন্দাবাদ, সুবিধাবাদ, জিন্দাবাদ অ হই চলে দে যেগুন, উনর নাম মিডে, যারা সুন্নি নামর মিডে, উন কবরত গেলে হরাইবো দে লোয়া ডিঙ্গা ফিঁইরে, ঠিক না? আর এক্কানা বড় গরি হঅ। ফিঁইরে চিনো না? ডঁর ডঁর ফেঁরা হদুন, এন্ডে কি হয়? উরুলি হয় দে না? ইবারে আঁরার আটাজারি ফেঁরা হয়। হালা হালা। এন্ডে ফেঁরা লাল লাল হদুন নাই নে? লাল লাল ফেঁরা হদুন। এনে হনিকে যদি আদি যাবই, হদ্দে ওডো, আঁরে বেগ্গুনে বেশি মানিবো, ফেঁরা আঁরে বেশি মানে হই। ফেঁরার থুবুত যাই যদি ঠেঙ্গান দি রাহে, ইতার ঠেঙর মধ্যে ইংলিশে মারিবো না? না, ন মাতের? মারে, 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 মারে। গুরা ঠেং ইয়ানরে ছেঁচি ন ফেলাইবো না ফেঁরায়? লাল ফেঁরা হদ্দে দে, আরা দিন বিস্তাই। হদ্দে যারা সুন্নি নামর মিডে, উনরে হরাইবো দে লাল লাল ফিঁইরে। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। হদ্দে ইতারা মিডে, অনে ন যাইয়ন। হদ্দে সিডির শেষান চাইয়ো না। ও হুসাইন, অনে যদি কুফাত ন আইয়ন, আঁরা বাধ্য অই যদি ইয়াজিদর হাতে হাত রাখা ফরে দে অয়, কিয়ামতর মাঠত মদিনাওয়ালা নবীর সম্মতি অনর নামে আঁরা বিচার দিয়ুম। কারণ আঁরা চাই অনরে, অনে ন আইয়ন দেই, আঁরা বাধ্য অই গেইয়ি দি। ও নবীর সাহাবি অল, পরামর্শ দঅ। হদ্দে তারফরেও অনে ন যাইবেন, অনে যদি যা ফরে দে অয়, যাবার আগে একজন প্রতিনিধি ফাটন, হারে ফাটাইবো? একেবারে ঘনিষ্ঠ ইমাম মুসলিম ইবনে আকিলরে ফাটাইবো। বড় গরি হঅ সুবহানাল্লাহ। ইমাম মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু, নবীর আওলাদে পাক, হদ্দে, ও ভাই, তুঁই আঁর প্রতিনিধি অই, আঁর বিশ্বস্ত ভাই, তুঁই কুফাত যাইবে, আর এক্কানা আইয়ো। কুফাত যাই, কুফার পরিবেশ শান্তি অইলি, কুফার পরিবেশ ভালা অইলি, আঁরে চিডি লেহি দিবে। আঁই অপেক্ষা গইত্তাম ন, চিডি ফনর ওয়ারে ওয়ারে চলি আইস্যুম। বড় গরি হঅ। ইমাম মুসলিমে ভাইয়র হুকুম ফাই, ঘরত যাই, হচ্চর বেগত ভরের। ইমাম মুসলিমত্তুন দুয়া বেটা, উগ্গুয়ার নাম ইব্রাহিম, আর উগ্গুয়ার নাম মুহাম্মদ। দুনুয়া বেটা হদ্দে, বাবা, ও বাবা, অনে হন্ডে যাইবেন দে, আঁরারে ফেলাই? ও ফুত আয়, তোঁয়ার চাচা ইমাম হুসাইনে আঁরে কুফাত প্রতিনিধি গরি ফাটাইয়্যে, আঁই কুফাত যাইয়ুম দে। বাবারে, আঁরাত্তুন আর হন আছে অনে ছাড়া? আঁরারে ফেলাই গেলি আঁরা হন্ডে থাইক্কুম? ও বাবা, আঁরা অনর উয়ারে যাইয়ুম। কিয়া? বাফর হোয়ালত যেল্লে শাহাদত লেহা আছে, শহীদ লেহা আছে, ফোয়া দুনুয়ার হোয়ালত শহীদর শাহাদত লেহা আছে। আর এক্কানা বড় গরি হঅ। বাফর উয়ারে দুনুয়া বেটা গিয়ে গই। সংক্ষেপ আলোচনা, একেবারে শেষ। দুনুয়া বেটা লই কুফাত যেত্তে গিয়ে, কুফার মানুষ অলে এত বেশি সাদর সম্ভাষণ, এস্তেকবালিয়া জানাইয়ে দে, লাল গালিচা বিছাই, এত বেশি আপ্যায়ন গরেদ্দে, সকালে ইবার ঘরত, রাতি ইবার ঘরত, বিভিন্ন রকমর হানা, এত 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 সেবা। মানুষ আস্তে আস্তে অল্প সময়র ভিতর 4000 বায়াতে রসুল অইয়্যে, 40,000 বায়াতে রসুল অইয়্যে। এই অবস্থা দেহি কুফার গভর্নর নুমান বিন বশির আওলাদে রসুল প্রেমিক দে, আবার জিয়ালখানার যিবে দারোগা কাজী শুরাইহ, ইবে আওলাদে রসুলর প্রেমিক দে, তার বেটা আসাদ নবীর প্রেমিক দে। এই অবস্থা দেখি চিডি লেখে দি, হুসাইন, কুফার পরিবেশ ভালা, আঁরার অনুকূলে, অনে দিবানা, অনে হুসাইনর নামত আঁই মুসলিমর হাতত 40,000 বায়াত অইয়্যি, অনে চলি আইয়ন। এইদিকে ইমাম মুসলিম চিডি ফাটাইয়্যে দে সোনার মক্কা উজু, অন্যদিকে ফারার ভিতর মুনাফেক আছে না নাই? আস্তে গরি হঅ। মুনাফেক অলে চিডি লেখি ফাটাই দিয়্যে দে ইয়াজিদর হাছে, ও ইয়াজিদ, তুই দামেস্কর ভিতরে লেন্টা মাইয়াফোয়া লই ঘুম যদ্দে না, মদর বারত ঘুম যদ্দে না, বাবা ট্যাবলেট হদ্দে না, মদর মধ্যে শুলই যদ্দে না। এইদিকে তোর গভর্নর নুমান বিন বশিরর প্ররোচনায়, কাজী শুরাইহর সহযোগিতায় ইমাম মুসলিম ইবনে আকিল আইয়েরে কুফার পরিবেশ আওলাদে রসুল মিক্কা নিয়ে গই, তোর হাত ছাড়ার পথে আঁরা বেশি সন্দেহ গরিদ্দি। এভাবে যদি চলনত থাহে, ইমাম হোসেন যদি চলি আই, আঁরাত্তু লাগেদ্দে, তুই ইয়াজিদর ক্ষমতা শেষ অই যাইবো, তুই ধ্বংস যাবি ফাল্লাত, তোর বেগ্গিন শেষ অই যাইবো। কি চালি, এহনো সুযোগ আছে, এক্কান কঠোর ব্যবস্থা ল। ইয়াজিদ ঘুমত্তুন উডি গেইয়্যে, উডি বসরার গভর্নর জালেম উবাইদুল্লাহ বিন জিয়াদর হাছে চিডি লেখি দিয়্যে, কুফার গভর্নর নুমান বিন বশিরর চাকরিত্তুন বরখাস্ত গরি দি, ইবার জাগাত উবাইদুল্লাহ বিন জিয়াদরে ইবাই দুনো জাগাত বসরা এবং কুফার গভর্নর বানাই দিয়্যে। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। আয় হায়। কঠিন ইতিহাস শুরু। ইয়ত্তুন আঁর মাওলানা শায়ের মুনির কাদেরী আরম্ভ গরিবো। ইবার ফরে 7 তারিখত্তুন আশুরা পর্যন্ত আঁর বাজান আল্লামা নিজামী সাব কেবলা ইবে গরিবো ইনশাআল্লাহ। আঁর আলোচনার ভিতরে আঁই এদ্দুর পর্যন্ত আনি দিয়্যি দি, ফোয়াইবাল্লাই, সহজ অইবাল্লাই। পেয়ারা হাজরিন, নবী সরওয়ারে কায়নাত শামসুদ্দোহা কিয়ামত পর্যন্ত ইসলাম জিন্দা রাইবাল্লাই আঁর নবীর আহলে বাইতে মুস্তাফারে রাহি গিয়ে, বড় গরি হঅ। আর এক্কানা, আঁর নবী হদ্দে, মাসালু আহলু বাইতি কাসাফিনাতিন নূহ। আঁই নবীর আহলে বাইত নূহ আলাইহিস সালামর জাহাজ, বড় গরি হঅ। জাহাজ আছে না? তোঁয়ারা কমিটির ফোয়াগ্গো নাই, ফিছদি মাথা দুন হঅ। সালাতুন ইয়া। মাহফিলর ঢাকে ফাছে যদি হনিকারে হতা হইতে দেহ, আড্ডা দিতে দেহ, খেলতে দেহো, চিল্লেতে দেহো, বুঝি লইবে দে ইবে ফোয়ার দোষ ন, ফেডর লইয়ের দোষ। হার দোষ? কিয়া? মাই যেত্তে আঁর গৌসুল আজমর মাই, গৌসুল আজমরে ফেডত লই 18 ফারা কোরআন ফইজ্জে দেই, আঁর গৌসুল আজম দুনিয়াত 18 ফারার হাফেজ অইয়্যে। আর এক্কানা বড় গরি। ইয়ো মা বাফে যুদি ফোয়াছারে ভালা শিক্ষা দে, সৎসঙ্গে স্বর্গবাস। মা বাফে যিয়ান শিকে, ফোয়াছা ইয়ান শিকে দে। এতাল্লাই ফোয়াছা ফেডত লই রাস্তায় রাস্তায় ঢং ঢং গইত্তে নাই, মার্কেটে মার্কেটে দুইত্তে নাই, বাজারে বাজারে যাইতে নাই, এবাদত গরা ফরে, কিয়া সন্তান অল যাতে আল্লাহওয়ালা বনে। বড় গরি হঅ। হষ্ট লান্নি হনো? আঁর নবীর আওলাদ বিয়াগ্গুন নূহ আলাইহিস সালামর জাহাজ। من ركبها نجا, যারা ওই জাহাজত উডিবে, মন্দ। আঁর গৌসুল আজম মাইজভান্ডারি জাহাজ, গৌসুল আজম বাবা ভান্ডারি জাহাজ, ওসিয়ে গৌসুল আজম জাহাজ, বিশ্ব আলী শাহেনশাহ জাহাজ, আমিনুল হক ওয়াসেল মাইজভান্ডারি জাহাজ, আঁর মুর্শিদ এমদাদ মৌলা জাহাজ, শাহেনশাহে শ্রীকুঠি জাহাজ, হাজী জৌহর আব্দুর রহমান চরবি আলভী খিজরি জাহাজ, আওলাদে রসুল বানিয়ে তর্জমান হুজুর মুর্শিদ সৈয়দ মোহাম্মদ তৈয়ব শাহ জাহাজ, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাঙ্গালা জাহাজ। জাহাজ আলাদা আলাদা, কিন্তু প্রত্যেকটা জাহাজর গন্তব্য এক্কান জাগা, ইয়ান সোনার মদিনা, ঠিক কিনা বেঠিক? আর এক্কানা বড় গরি হঅ। এতাল্লাই জামি আর সৈয়দুল আউলিয়া হদ্দে, پیارے جامیا، نوح کا سفینہ، یہاں سے جو آئے گا، ملے گا مدینہ۔ বড় গরি হঅ, সুবহানাল্লাহ। আর আঁর গৌসুল আজমর হদ্দে, কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারি। অন্য জানে ভালা। কেন চিনলি না রে মন, কেন চিনলি গৌসুল আজম মাইজভান্ডারি, গৌসুল আজম মাইজভান্ডারি মাওলানাকে মন কেন চিনলি, কেন চিনলি না রে মন, গৌসুল আজম। আল্লাহ কবুল গরো। আর এক্কানা বড় গরি। আপন আপন পীর মুর্শিদরে, পীর মুর্শিদর সবক আদায় গরিবেন। আপন আপন পীর মুর্শিদর হতা মতন চলিবেন। যদুগ্গুন পৃথিবীত হক দরবার আছে, বিয়াগ্গুনরে সম্মান গরিবেন। একজন আওলাদে রসুলরে সম্মান গইল্লে তোঁয়ার পীরর সম্মান হমিবো দে ন, বরঞ্চ তোঁয়ার পীরর সম্মান বাড়িবো দে। বড় গরি হঅ। আল্লাহ কবুল গরো। আজির মাহফিল্লান কবুল গরো। হনে হনে উডি যাইবা আত তুলো চাই। হানিক্কুন ফেশাব ধইজ্জে বুলি হই। আচ্ছা ওয়া, জন্নাতত বলি, জন্নাতি মাইনষর ফেশাব থা না? ফেহানা থা না? ইবাত্তুন বিড়ির টক উডে না? ফান হাইবার টক উডে না? তো যতক্ষণ নবীর মিলাদ চলিবো, অতক্ষণ তো জন্নাত। তো এন্ডে তোঁয়ারা উঠা বসা কা গরো? তুই বুঝি দে তোঁয়ার ইমান ইয়ান আজো দুর্বল। ইমামে আহলে সুন্নাত আল্লামা হাশেমী মাহফিলত মাগরিবত্তুন বইস্তো দে, সারাটা রাত বই থাইকতো, ন উইট্টো, বড় গরি হঅ। কিয়া জন্নাতত বলি বেতন আর দুনিয়ার হনো হুঁশ ন থায়। আজিয়া যারা আইস্যন, আঁর এতেকাদ বিশ্বাস, মন দি বইবেন, আঁর বাজান গাজীয়ে মিল্লাত শেখুল মুফাসসির হুজুর আল্লামা শাহ সুফি গাজী শফিউল আলম নিজামী সাব কিবলা আঁর বাজানে তকরির গরিবো, মন ভরি শুনি শুনি কইলজা ভরাইবেন, আল্লাহ কবুল গরো। এই তো হইলাম দে, আঁই তো গলা নাই দে, আঁই টানি ন ফারিত্তো। হযরতর, আঁই টানিবে ন ফারিদ্দি। স্কুল খুলেছে রে মাওলা, স্কুল খুলেছে। গাউসুল আজম মাইজভান্ডারী স্কুল খুলেছে। গাউসুল আজম। ইন গলাত আইলে মনে হয় আঁত্তুন ইচ্ছে তার, কিন্তু গলা ইবে তো ভাইঙতে ভাইঙতে ইবে হনমতে তালি জোড়া দি চলির দিনে। এতাল্লাই আর হইত ন ফারি, অন্য সমত আল্লাহ যদি সুযোগ দে, এনে হনমতে যেদ্দুর হইত ফাইজ্জি, এদ্দুর হই। ইবে তোঁয়ারার চেরাগ, উন তোঁয়ারার চেরাগ। খবরদার, চেরাগরে মূল্যায়ন গরো। কিয়া এক উগ্গা চেরাগর আলোতে সমাজ আলোকিত হয়। আল্লাহ কবুল গরো। আমিন। والسلام عليكم ورحمة الله وبركاته.